গিরিগিথানি, হাবিরে আজি হাবিরাং হবা পৌ আহান দেনার কা বুলিয়া মি কবিতা সিংহ আজি হাবির মুঙে হাজির অইলু। গিরিগিথানি, আমার এবাকার প্রজন্ম শৌ কিসাদে করলে আমার ইমা বাবার প্রতি নিং শ্রদ্ধা ভক্তি এহান জাগতই, এরে হানরে মুঙে থইয়া ভক্ত মানাই হিমাংশু সিংহ গিরকে ইয়ামপারা খালকরে দিয়া গিরকর ইমা বাবার প্রতি যে নিং ভাব শ্রদ্ধাহান আছিল, এহানরে মুঙে থইয়া, যদিও তানু দৌ গেছিগা, সদ্গতি লাভ করেছি, তবুও ইমা বাবার নিং এহানরে মুঙে থইয়া ভক্ত মানাই হিমাংশু গিরকে উঠে আহিতারা শৌ এতারে এসারে নিং এতা জাগক, এবাকার আমার চলেসে প্রজন্ম এতা খানি মানে উলট পালট আহান গেছিগা। এবাকা ইয়ামপারা ডিজিটাল যুগে চলেছি, ও কারণে আমি শৌ এতারে খানি কথা হুনুইতেও ইয়ামপারা হিন পেয়ার, হাবিগই ইমা বাবার প্রতি উসারে নিং শ্রদ্ধা ভাব উতা নেইয়া আহিতারা। এরে হানরে মুঙে থইয়া অধম ভক্ত মানাই হিমাংশু সিংহ গিরকে আমার বিষ্ণুপ্রিয়া মণিপুরী উঠে আহিতারা কনাক শৌ এতারে কিসাদে করলে এই ইমা বাবার প্রতি তানুরাং যে জ্ঞানর থম্বেয়গ জ্বালা দেনা, হৃদিত এহানরে কিসারে করলে ইঙাল ঙাল করে দেনা, এহানরে ইয়ামপারা খালকরিয়া কুপইয়া চেতইয়া গিরকে শৌরে ভক্তিপথর প্রতিযোগিতাহানলো তানুরে হাবিরে আকপেইত পুল করিয়া, যাতে ভক্তি বুলতে যে হুদ্দা ধর বা বরিয়ারিলো থানা এহানও নাগই। যে আগই পিঠিহানাত অন্যায় কাম করের, মুঙে কিন্তু ভক্তির য়ারি দের, ওহান নাগই। এপেইত সেতাই শৌ এতারে ইমা বাবার প্রতি কিসাদে তানুর বানা নুংসি প্রেম জাগা দেনা। লগে শৌ এতা উঠে আহিতারা এতারে কিসাদে করলে এসারে আমার ডাঙর ডাঙর প্রতিযোগিতাতা দিও করিয়া তানুরে আরাকৌ জ্ঞানর ভাণ্ডারও প্রকাশ করে দেনা। আগর প্রতি আরাক আগই আকপেয়া তিলনি, ইউনি, উসারে সিংনাও তাত ইউ করিয়া। কত কত শৌ একদম যেমন কিতা মাতু ভাগবত, শ্রীমদ্ ভাগবত গীতাহান মানে থতাহানাতেই অনর্গল ফুটিয়া উঠে, এসারে আমি দেহিয়ার। কিন্তু আমারতা এবাকা যদিও উসারেতা নেই থাইতারা, আমি উসারেতা হংকরিক, চেষ্টা করিক, হন্না করিক, আমি ঔসাদে জাগা উতাত আমার শৌজিপুত এতারে গিয়া ইউ করে দেনা থক। এতা একমাত্র আমারতা গার্জিয়ানর মানে হজাক অনি থক, গার্জিয়ানে ইমা বাবাই শৌজিপুত এতারে এসারে হবা হবা প্রতিযোগিতাতাত সিগনাত ইউ করিয়া তানুরে হুদ্দালা যে প্রাইজ পেইলে পানাহান নাগই। হয়তো আগই ঔদিনকার কা বুলিয়া ফার্স্ট প্রাইজ, প্রথম পুরস্কার পেইতই, দ্বিতীয়, তৃতীয়, এসারে কত পুরস্কার পেইতাই। যদিও সান্ত্বনা পুরস্কার পার, তবু উগরাং যে ওরাং ইচ্ছা শক্তিহান আছে, মিও তে এসারে অইং, এরে সারে তার অনুপ্রেরণাহান জাগতই আর কি গিরিগিথানি। ওহানলো, যেগো যেপেইত আস, তরা করে, এরে যে প্রচার আহান চলেছে, সিগনাহান, যেহান নাকি আমারতা এবাকা ফেব্রুয়ারি মাহান, মার্চ গিয়া এপ্রিলর হয়তো খামতলেদে অইতেগা পারে, ওসারে মি হুনলু। হানতে গিরিগিথানি, আমি এরে সিগনাহানাত আমার শৌ এতারে ফৌ করিকগা। এহান মি আজি আমার হিমাংশু দাদা গিরকর ইয়ামপারা আপ্রাণ চেষ্টাহানাত মিও যোগদান দেনা মনেয়া, দাদা গিরকরে যদি মি খানি আহান পাংলাক করে পারলেতে বুলিয়া, মি মোর ইউটিউব চ্যানেল এগত মানে শেয়ার করে দেউরিতা। এপেইর মা এবাকা পেয়া আমারতা নয়গো পেইলাং। ঔতার মাঝে বিশেষ করে নিঙল পিছৌয়ে জবরেসি। ঔহান নইলে গিরিগিথানি খালকরিক। আমারতা যে ইমা বাবাই আশা করিয়ারতা কিতা মুনি পুতক আগো পানা, মুনি পুতক আগো পানা বুলিয়া এসারে আমি খৌরাংলো থাইয়ার। হানতে ঔ মুনি জিপুত ঔতারে এরে সারে তাত আনিয়া আমি ইয়ৌ করিগা গিরিগিথানি। এবাকা নিঙল পেয়া আগবাড়েসি। যত সিংনাহানাত এবাকা পেয়া মোর আহিত পড়েসে আগ্গ মুনি শৌ, কিন্তু আইতাই আরাকৌ মি শৌকত টটরাসু। কিন্তু সেই ঘরে ঘরে আমারতা শৌ জিপুত আসি, এ সিংনাহানাত আমারতা লাগতইতাই 8 বছরেত্ত 20 বছর এসারে শৌ এতা আমারতা এ প্রতিযোগিতাহানাত থাইতাই। তে এ প্রতিযোগিতাহানাত ইয়ে অইতে গেলেগা পইলাই যে শৌগ ইয়ে অইতই, ঔগর বার্থ সার্টিফিকেটহান লগে শৌ এগরে দৌর প্রতি ভক্তি শ্রদ্ধা যে কোনো দৌর য়ারি আহান খানি পারাও বালা, 1 মিনিটও বালা, জাস্ট হুদ্দা মানে এন্ট্রি অনা আর কি, নাংহান, ঔহানরকা বার্থ সার্টিফিকেট এহান দেনা অইতইতাই, গিরকে শৌ এতারে সার্টিফিকেটহানর মাঝে নাংসাততা, ইমা বাবার নাংসাততা হাবি পরিষ্কার অক বুলিয়া, বার্থ সার্টিফিকেট এহান চানা আসে। লগে গিরকর ফোন নাম্বারগ মি মাতে দিং, এ ফোন নাম্বারগত যেগো যেপেই থাইয়াও থাই, এ ফোন নাম্বারগত হোয়াটসঅ্যাপে এ শৌগর বার্থ সার্টিফিকেটহান লগে কন্ট্যাক্ট নাম্বারগ, ঔহানর লগে গিরকর ফোন নাম্বারগ মি মাতে দিং। 8876836353। হিমাংশু সিংহ গিরক, এগো হোয়াটসঅ্যাপে এগোলো যোগাযোগ করে পারোরাই গিরিগিথানি, কিন্তু লয়াগো অইতইতাই আমার মেহেরপুর লয়ার মা, পইলাই গিরকর খৌতগ এপেইত, যাতে গিরকর জন্মস্থানহান আমার মুঙর হিঙ্গারি গাঙে, ঔহানে গিরকে পইলা তার ইমা বাবার নিঙে, এরে হবা কাম এহানাত আগবাড়লো হানতে, গিরকর মালক বাপকর নাংহানি না মাতিয়া নারলু, মাতে দিং। স্বর্গীয় কুসুম কামিনী সিংহ, বারো বাপক স্বর্গীয় গোলাপ বাবু সিংহ। এ গিরক বারো গিথানকর উরহান ঙাল করিয়া, আমার হিমাংশু সিংহ গিরক জরম অসিল। গিরকর ইমা বাবার প্রতি নিং শ্রদ্ধাহান এবাকাও তা, যদিও তার ইমা বাবা ধৌ অয়া গেসিগা, তবুও গিরকে ইমা বাবার প্রতি এ নিং এহানরকা বুলিয়া, এ জাতর প্রতিও তার তা এ মায়াহান জাগিয়া, এবাকার প্রজন্মতা খানি এসারে ইয়তা পাকা, নিং শ্রদ্ধা জাগকা, জ্ঞান পাকা বুলিয়া, এরে আমার পূর্ব হিঙ্গারির মাণ্ডপে, মানে মালঠেপে, প্রতিযোগিতাহান ডাহানি অসে। এতার মাঝে এবাকা আমারতা ইয়ৌ অসিতা প্রতিযোগিতার মাঝে আমার শিলচর বাগাডহর গাঙর পুনম দেও সিনহা, বাপক বৃন্দাবন, মালকর নাঙহান খেয়াল না করে বেলু। আচ্ছা, পুনম দেও সিনহা, তেই ইয়ৌ অসে এ প্রতিযোগিতাহানাত, তেইরে ইয়ামপারা থাকাত জানিয়ার আমার রাধাকৃষ্ণ যুগল সংঘর তরফেত্ত থাকাত জানানি অর। লগে তানুর ইমা বাবারও থাকাত জানানি অর, কিয়া বুলে ইমা বাবাই ইয়াথাং দেসি আরো জিলক আজি এহানাত ইয়ৌ পারেসে, ঔহানরকাও তানুরে ইয়ামপারা থাকাত জানানি অর রাধাকৃষ্ণ যুগল সংঘর তরফেত্ত। তারপর থাংনাত রিয়া সিনহা, তেইও বাগাডহরর বিশ্বজিৎ সিংহ, বারো মালক রিনা সিংহর নিঙল পিছৌ, নিঙলগ। দে তানুরও, তানুর পরিবাররে ইয়ামপারা থাকাত জানানি অর। পিছেদে শ্রুতিধরা সিংহ, তেই পশ্চিম হিঙ্গারি গাঙর নিঙল শৌগ, তে বাপক ভাগ্যচন্দ্র সিংহ, মালক রেখা সিংহ, তানুরও ইয়ামপারা থাকাত জানানি অর। পিছেদে বিপুল রাজকুমার, এগ এবাকা পেয়াই আগ্গ মুনি শৌগ ইয়ৌ অসেগ, বিপুল রাজকুমার, বাপক লক্ষীন্দ্র রাজকুমার, মালক বিভূতি রাজকুমারী, তানুরও ইয়ামপারা থাকাত জানানি অর। পিছেদে তুষি সিংহ, এগ পূর্ব সিঙ্গারীর, বাপক সঞ্জীব সিংহ, মালক তৃষ্ণা সিংহ, তানুরও রাধাকৃষ্ণ যুগল সংঘর তরফেত্ত থাকাত জানানি অর। নিমিষ সিংহ পূর্ব সিঙ্গারী, নিরন সিংহ নিয়তি, শৌগরও লগে তানুর পরিবাররও রাধাকৃষ্ণ যুগল সংঘর তরফেত্ত থাকাত জানানি অর। আজিকার এরে ভিডিওগো পানার লগে লগে হাবিয়ে মি ডেসক্রিপশনহানর মাঝে কন্ট্যাক্ট নাম্বারগো দিয়াইতৌ, দেনার পিছেদে গিরিগিথানি কন্ট্যাক্ট নাম্বারগোলো নিজর নিজর শৌজিপুতরে এমনও এপি ভিডিওর লগে আছে, বাকি শৌ এতার ভিডিও এপি এড করে দিয়াইতৌ। ঔহানি চেয়া চেয়া নিজেও উসারে করিয়া শৌ এতারে এ প্রতিযোগিতাহানাত ইউকরি গিরিগিথানি হাবিয়ে আগবাড়ি আহিক। আমার মেহেরপুর লয়াগত চেংকুরি দরম যেগো যেপেই থাই এহান আমার শিলচরর মেহেরপুর লয়ার মাই পইলাই অইতৈহান। এপেই লয়নির পরে হুনলু মি পরে বারোমুনি লয়ার মা করানি মনাসে গিরকে। এসারে আমারতা প্রত্যেক লয়ার মাই রাধাকৃষ্ণ যুগল সংঘই এরে হবা কাম এহান করিয়া যিতৈগা। এহান লাংকরেসি পৈলাকার বছরহান পৈলাই আমার খৌতগত করানি অইতৈ গিরিগিথানি। হানতে এবাকা চা যাইগা শৌ এতাই কিসারে ইয়সি, প্রতিযোগিতাহানাত বাক নেসিগা, এহানরে আমি ভিডিওর মাধ্যমে তুলিয়া ধরেসি, ঔহানি গিরিগিথানিরাং শেয়ার করে দিয়ার, যাতে এতা চেয়া নিজেও যেগো যেপেই থাইয়াও থাই, হাবিয়ে এবাকাও আতে ইয়ামপারা সময় আছে, 2 মাস সময় আছে বুলু ইয়া করের। এ 2 মাহার ভিতরে শৌরে ইয়ামপারা উৎসাহ করিক, ইয়েও করিক, বা সুপ করে নাইলেও, ঔদিন দিন ঔহানর মা হাবিয়ে নিজর শৌসুমারারেলো যদিও ঔ আসরগত আয়া ইয়ো পারতারা, হয়তো নিজে অংশগ্রহণ না করলেও অন্যতারতা দেহিয়াও শৌ এতা খানি হবা সৎ জ্ঞান পেইতাই বুলিয়া মি আশা করুরি। তে গিরিগিথানি এবাকা আমার যেতা ইয়সি এতার ভিডিও খানি এপেইর মা তুলিয়া ধরানি অইল। রাধে রাধে, রাধে রাধে, রাধে রাধে। গিরিগিথানি ভিডিও চানার লগে লাইক আহান লগে কমেন্ট করতে না পাহুরিও। কমেন্ট করানি মানে যোগাযোগর ইয়োহান সুবিধা অইবতা, যোগাযোগ করিক, কমেন্টর মাধ্যমে যোগাযোগ করিক। হাবিয়ে হবাইয়া থাইক, সুস্থ অইয়া থাইক, আমার শৌসুমারা যাতে ভক্তি পথে আগবাড়কা, এহানেই মোর খৌরাংহান এপেইত মি আজি লমকরলু গিরিগিথানি। সাধুগুরু বৈষ্ণবরাং মি মোর হমাহান কাতকরুরি, মোর নাং পুনম ডি সিনহা, মি শিলচর বাগাডোর গাঙর নিঙলগো। মি আজি ভক্তর য়ারি আহান হুনুয়ানি মনাউরিতা। হানতে কিতাপারা দিন আহানতে নারদ মুনি বৈকুণ্ঠ ধামে প্রভুর উপেই গেলগাতা। যেপেই লক্ষ্মী মায় প্রভুর পাদসেবাহান করিরি, যেহান নববিধা ভক্তির মাঝে 4 নম্বর স্থানে আছে। ইয়া প্রভুরে ভক্তি জানিলতা। হানতে নারদ মুনি মাতেরতা, হায় প্রভু, তোর শ্রেষ্ঠ ভক্তগো কুংগো? উপেই মুনি ঋষি আজি মর্ত ধামেত্ত বুলা আহান দিয়া হিগা বুলিয়া মাতলতা। হায় হায় প্রভু যিগা বুলিয়াতে নারদ মুনিয়ে প্রভুয়ে বামন রূপে মর্ত ধামে আইলা। ভিক্ষাং দেহি, ভিক্ষাং দেহি বুলিয়া মাতলাতা। হানতে উপেই নারগো হুনিয়াতে ভিতরেত্ত বেয়াপা আগো নুকুলিয়া আইলি। উ বেয়াপাগোর নাংহান ইলতাই ধরা দেবী। হানতে বামুন দুগো দেহিয়া ধরা দেবীয়ে ভক্তি জানিল। উপেই বামুন উগোয়ে মাতলাতা, হে দেবী, আমারে ভোজন ব্যবস্থা আহান করে দে বুলিয়া প্রভুয়ে মহাদেব বাবারে স্মরণ করলো, স্মরণ করিয়া মাতেরতা, হে ভোলেনাথ, আইতে মি মোর ভক্ত আগোর পরীক্ষা আহান করানিকা আহেসুগো। হানতে তেইতে সেবাহানতে করানিতে মনেইরি, কিন্তু তেইর ঘরেতে কিত্তাও নেই অসে, মোরে সে কৃপা আহান করে দে মোর ভক্তরে বুলিয়া মাতলো। দেবা মহাজন আগোর রূপে জঙ্গল উহানাত আয়া দোকান আহানলো বহিলগা। গিয়া মহাজন উগোরে মাতিরিগাতা, হে মহাজন, আই ভোজনর কাতে ঘরেতে কিত্তাও নেই অসে হানতে, মোরে ভোজনর জিনিস খানি দে বুলিয়া তেই মাতলো। আই মি তোরে জিনিসতে দিতৌ, দে জিনিসর পরিবর্তে তোর ভাতর বারার স্তন উগো তি মোরে কাপিয়া দে, তি তোর ভাতর বারার স্তন উগো কাপিয়া জিনিস নেনা লাগতই বুলিয়া মাতলতা। মহাজন বারার স্তন উগো কাপিয়া দাইলো। কাপিয়া দাইয়াতে জিনিস আনিলো ঘরে আইলি। আয়াতে তেই রন্ধন কিতা হাবি লেক করিয়া, ভোজনর ব্যবস্থা আহান কিতা করিয়া, পিঠা কিতা উপেই বামুন দ্বয়ও আইলা। আয়াতে তানু ভোজনহানি করতারাতা, তানুর স্থান গ্রহণ করিয়াতে ভোজন করা বহিতা। তিতে আমার গারিগো অশুদ্ধ আজিকার আমার সেবাহান করুরিতা। উপেই ধরা দেবী যেহান যেহান অসে উহান মাতলো। উহান হুনিয়া নারদ মুনি ডিগোল গইয়া প্রভুর চরণে পড়িয়া কাঁদে কাঁদে মাতেরতা, হে প্রভু, যে প্রশ্নহান মি বৈকুণ্ঠ ধামে আংকরেসিলু তোরে, উ প্রশ্নহান তি মোরে এ লীলাহানর মাধ্যমে বুঝাইলে। নারদ রূপহানার বারো প্রভু শ্রীনারায়ণ তার শঙ্খ গদা চক্র পদ্মর তার চতুর্ভুজ রূপহান দর্শন করুয়েইলতা। যে রূপহান হাব্বিয়ে মিলিয়া আমি প্রভুর শ্রীচরণে হাব্বিয়ে মিলিয়া ভক্তি জানি। নমস্কার, মি রিয়া সিনহা। আজি শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর য়ারি আহান দেনাত যাউরিগা, ভুল শুদ্ধ অইলেও ক্ষমা করে দিও। ভগবান শ্রীহরির সৃষ্টিতে পৃথিবীর মা যুগে যুগে জীবর সংস্কারর কা প্রভু স্বয়ং নিজে ভক্তর ধামে পেঠাসে অদ্ভুত অবতার মা শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর আগো। শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর আবির্ভাব অসে তাই 1792 শকাব্দত কার্তিক মাহার 10 তারিখে ইনসানসার দিনে জুনাকর পক্ষর দ্বিতীয় তিথিত 12 পুয়া বর্তমান ভুবনেশ্বর নগর গাঙে পূজ্যপাদ বাপক পণ্ডিত শ্রী সনাতন সিংহ বারো মালক পুণ্যবতী ইমা মালতী দেবী। শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর খুব লেইরাবা পরিবার আহানাত জন্ম অসিল। তা 7 দিন 7 রাতি রাধাকৃষ্ণ জগৎ সংঘর থৌকু গিরকরে মি হমা কাতকরুরি। মোর নাঙহান শ্রুতিধরা সিংহ, মি চতুর্থ শ্রেণীত পাকরুরি, মোর বছর 9 বছর। মি পৃথ্বী সিঙ্গারীর বাগেশ্বর নাতিনক, মোর বাবার নাঙ ভাগ্যচন্দ্র সিংহ, মোর ইমার নাঙ রেখা সিংহ। মি এরে লেম্পালকে নিঙলপিগ, মি এরে থেংনাহানাত ওইয়া, মি মোরে ধন্য মনে করৌরি। রাধে রাধে। তৃতীয় অধ্যায়, কর্মযোগ এহানাত্ত খানি থিকরানি মনাসু। এরে অধ্যায়হানাত 43হান শ্লোক আছে। দেহধারী জীব এতারতা কর্ম করানি লাগে। অর্থাৎ কর্ম অপরিহার্য। হান্তে নিষ্কামভাবে কর্ম করলে মোক্ষ লাভ অর। এহানাই মূল ফাত করে অর্জুনরাং শ্রীকৃষ্ণ ভগবানে মাতিয়া গেছেগাতা। রাধে রাধে, রাধে রাধে। নমস্কার, মোর নাঙহান নিমি সিনহা। আজি মি রাধাকৃষ্ণ যুগল সংঘর তরফেত্ত শ্রীকৃষ্ণ আর অর্জুনর কথা চুটি আহান মাতানি মনাসু, তে কোনো ভুল শুদ্ধ হইলে ক্ষমা করে দিও। আকদিন ভগবান শ্রীকৃষ্ণরে অর্জুনে আঙকরেসিলতা, হে প্রভু, ভক্তিযোগ আর জ্ঞানযোগ এ দুহানিত্ত কুংহানেই শ্রেষ্ঠ? মি আজি হারপানি মনাসু। উপেই শ্রীকৃষ্ণ মাতেসিলতা, জ্ঞানযোগের পথে যেতাই জিতেন্দ্রিয় অয়া এক ও অদ্বিতীয় ব্রহ্মোপাসনা করে, তানুয়ে শেষ পর্যন্ত একমাত্র উগই ভগবানর অন্তরে মিলিত অর। রাধে রাধে। ভক্তিহান তে হবারে করিরি, কিন্তু কুটুম কাসা নাউ চিনিরি বারো ভিখারি তারে, কিতা মাততারা, ভিখারি তারে দান না করিরি। হানতে মি নিজে আখুম গিয়া তেরে পরীক্ষা আহান করিঙ্গা। উতা বুলিয়াতে প্রভু পরেকার দিনে রুয়ানা অই। রুয়ানা অইয়া তা ভিখারি আগর রূপে পরিণত অইয়া সেই মাঠে বোধ উপস্থিত অই। উপেইত, হে ইমা, মোরে হিন পেইলেও দান আহান কর ভিক্ষা। উপেই বামুনিগই সৌয়ে মাতলতা, কিতা, মি ভিক্ষা দান নৌ করৌরি। হিন পেইলেও মোরে ভিক্ষা না করলেও মোরে ভাতগুলি খোয়া। মি ভিক্ষা নাউ দৌরি মাতে তি না হুনর, জাগা পিত। না মোরে ইমে গুলি পা দিলেও অইতই। ও ভিক্ষা দ এরে মাটি মাতিয়া, উপাং উহানাত ডাইলে প্রভু উ মাটিতালো গেলগা। বারো তার স্বর্গে। পরে যেই বামুনিগ মরণর দিন আহিল, উপেই প্রভুর ভক্ত উতা আয়া তেইরে রথা বউয়া নিলাগা। নেনার পরে তে দেখলা তাই যেতা বৈষ্ণব গিরিগিথানি হাবি মরেসি, উতা গজে হুনার গরল আসি। উপেই বামুনিগই দেইয়া, হে প্রভু, মোরও এসারে গরা দে মাতল। উপেই প্রভুর ভক্ত উতাই নিয়া তেইরে বেরর বাগা টুকা গরাত নিয়া থইলাগা। উপেই প্রভুর ভক্ত উতারে মাতলতা, হে প্রভু, মোর এতা হাবি মানুর তাতে হুনার গর, রূপার গর, মোর তাতে গেছা গর গো। এতা তোর কর্মর ফলে, প্রভুর ভক্ত উতাই মাতলাতা। উপেই প্রভু আয়া উপস্থিত অইলগা, হে প্রভু, মোর কিহান ভুলহান অতা যে তি মোরে এসারে গরগ দিলাতা? উপেই আগদিন মাতেছিলুতা, ওই যে আগদিন মি নাহাসিলু তোরে ভিক্ষা নেনাত। উদিন যে তি মোরে মাটি ডলাগ দিয়া দিয়া পেঠাইলে। হে প্রভু, মি তে হার নাপাসু গো তি মাতিয়া। হানতে মোরে ক্ষমা করে দে লালইল। উপেই মি ক্ষমা না করে কর, হাই তোরে মি ক্ষমা করৌরি, তি কালি বিয়ান্ত বৈষ্ণব উতারে ভোজন আহান করুয়েইলে মি তোরে ক্ষমা করতৌ। এপেইত মি য়ারিহান লেই করলু, পরে বামুনিগই ভোজন আহান খোয়াইয়া লেই করিয়া, তেই পাপেত্ত মুক্ত অইলি। রাধে রাধে। গিথানি, এ প্রতিযোগিতাহানাত আমারতা পুরস্কার অইতইতাই প্রথম পুরস্কার, দ্বিতীয় পুরস্কার, তৃতীয় পুরস্কার। প্রথম পুরস্কার অইতইতাই শিলগ, এগর মাঝে আমারতা হুনার রিং আগ থাইতই। দ্বিতীয় পুরস্কার রূপার শিলগ, ওগত রূপার রিং আগ থাইতই। তৃতীয় পুরস্কার করিরগ, এগতও করির রিং আগ থাইতই। বাকি যেতা পুরস্কার যেতাই না পেইতাই, এতারে সার্টিফিকেট আকিহান দেনা অইতই সান্ত্বনা পুরস্কার। উতার মাঝে বেস্ট উইনার আগ থাইতই, যেগ অলরাউন্ডার হাবিগদে একদম স্পেশালি এগরও আলাদা পুরস্কার দেনা অইতই। এতে গিরিগিথানি এরে এতার মাধ্যমে আমি শৌরে মুঙেদে আগবাড়ুয়া পারিয়ার উৎসাহ করিক, হাব্বিয়ে যোগাযোগ করিক, ইয়েও করিক আমার শৌ এতারে। ধন্যবাদ।